พี่น้อง ผู้ข้ามาอนุโมทนาสาธุบุญบวชกับนาคเอมออน พรกสิน หรือนายพิริยะ นาคนวรัตน์ ผู้จัดการวงซานเหล้าบันเทิงศิลป์ เลขาของหัวหน้าบูธจักรพันธ์ลำเพลิน ลาบวชแล้ว เพราะเขาเจ้าปิดฤดูกาลไปหว่างวันที่ 7 มิถุนายน อยู่บ้านเกิ้ง อำเภอบ้านไผ่ จังหวัดขอนแก่น บัดนี้ผู้จัดการลาวก็เลยบวช ผู้จัดการเอมออน พรกสิน โอ้ย จัดงานจะแม่นเฮ็ดงามฮ้ายผาสากแหมพี่น้องเอ๋ย โอ้ย สวยงามพระราม 8 พี่น้องเอ๋ย แล้วดีใจหลายจนน้ำตาไหล พี่น้องป้องปายก็มาหลาย พี่น้องเอ๋ย บรรดาญาติๆ บรรดาเพียนๆ ทั้งซานเหล้าบันเทิงศิลป์ก็มาหลาย เริ่มงานวันที่ 14 9 นาฬิกา แล้วก็เชิญพี่เชิญน้องมาแถหัวเด้อ มาปลงผมบวชเด้อ พะนะว่านั่นน่ะ ผมแฮงมีหน่อยอยู่ ฟ้าวมาเด้อ พะนะว่า สิได้พอผู้ละสามเส้นบ่บุพี่น้องเอ๋ย ลาวแฮงเป็นผู้ผมหน่อย ตอนสมัยนั้นเนาะ ลาวใส่ชุดสีเหลืองแหลมส้มๆ กางฮ่มให้หลวงพี่แหม ได้ไปออกฮอดข่าวไทยรัฐตั๊ว เขาเจ้าว่า โอ้ย เข้าใจว่าพระสององค์ บัดใดผู้หนึ่งเป็นโยม เอมออนนั่นเป็นโยมไปกางจ้องให้หลวงพี่ พี่น้องเอ๋ย เหลืองเอิมเซิมพอปานกัน หัวกะโลนๆ คือกัน สาธุใหญ่ผู้ข้าบาปพี่น้องเอ๋ย แล้วก็มาแชร์คลิปนี้ แล้วก็บอกว่า ฮ่าฮ่าฮ่า ได้บวชอีหลี พะนะว่านั่นน่ะ ได้บวชอีหลี แต่กี้ก็ปานบวชละอีแม่กูเอ๋ย หัวหน้าจักรพันธ์ลำเพลินก็ไปร่วมแสดงความยินดี ร่วมเป็นเจ้าภาพอุปถัมภ์ในงานอุปสมบทเลขาเอมออน ขออนุโมทนาสาธุกับการตั้งใจ อันที่สิทดแทนคุณพ่อคุณแม่ สาธุพี่น้องเอ๋ย มื้อนั้นกลางเว็นวันที่ 14 ก็มีการเสพการมันหมอลำกลอนโบราณ บิ๊กกี้ ศรีนานวล ลำโอละนอ ลำโบราณ โอ้ย ม่วนซื่น ลำใส่เสียงแคน พี่น้องเอ๋ย แบบอีสานบ้านเฮา หมอลำสมพร หลายผู้หลายคนตั๊ว บ่ายมา บ่าย 13 15 นาฬิกา แห่นาค บัดนี้เนี่ย ม่วนเป็นตาหน่าย แห่แบบอีสานบ้านเฮาพี่น้อง โอ้ย อ่อนซ้อนฮ้าย อ่อนซ้อนฮ้าย บุญบวช อัน งานบวชปลอดเหล้า พะนะว่า งานบวชปลอดเหล้าดีแล้วล่ะ อย่าให้มันมีเหล้าเถาะ คันมีเหล้าแล้ว โอ้ย มันบ่คือปานใด ตั้งใจเอาเด้อ นาคเอมออนเอ๋ย จักหน่อยก็สิเป็นหลวงพี่เอมออนละเนาะ ไปบวชแล้ว ไปบวชแล้ว สึกออกมาสิได้เป็นคนสุข พี่น้องเอ๋ย ตอนไปเข้านาคก็ อุ้ย ลาวตั้งใจคือหยังไงตั๊ว ใส่ชุดขาวไปเข้านาค พี่น้องเอ๋ย คำว่านาคนี่เป็นหยังจั่งเอิ้นว่านาค ว่าติพี่น้อง หลายคนมักโยงไปใส่พุทธประวัติตอนที่นาคแปลงกายมาบวช เกิดศรัทธาแปลงกายมาบวช บัดนี้นี่ บัดเป็นมื้อหนึ่งไปนอนอยู่ในกุฏิ บัดยามหลับมนต์มันผัดเสื่อมคลาย ก็เลยกลายร่างเป็นพญานาคขดร่างงานเต็มกุฏิอยู่พี่น้องเอ๋ย เพี้ยนไปเปิดกุฏิ เห็นนาคขดเต็มกุฏิ ตกใจหลาย ไปทูลพระพุทธเจ้า พระพุทธเจ้าเอิ้นมาถามว่า เจ้าแม่นนาคอีหลีบ่ ก็เลยว่าตอบยอมรับแม่นข้าน้อย พระพุทธเจ้าเลยสั่งให้สึก เนื่องจากว่าการบวชเป็นหน้าที่ของมนุษย์ สัตว์เดรัจฉานบวชบ่ได้เด้อ พะนะว่านั่นน่ะ บัดนี้นี่ในพระไตรปิฎกเขียนไว้ส่ำนี้เด้ แต่ว่าคนมาแต่งเสริม แต่งเสริมว่านาคเสียใจมาก ก็เลยขอฝากชื่อฝากเสียงไว้ในพระพุทธศาสนา ฉะนั้นก่อนที่คนจะบวชให้เรียกคนเหล่านั้นว่านาคได้บ่ข้าน้อย ว่านาคขอกับพระพุทธเจ้าพะนะว่า แต่เขาไปปิ้นพระไตรปิฎกปิ้นหน้าใดก็บ่มีเด้ คนแต่งเติมซะเองพี่น้องเอ๋ย คำว่านาค มูลเหตุที่เรียกว่านาค เขาบอกว่านาคแปลว่าผู้ประเสริฐ แปลว่าผู้จะออกบวช คำว่านาคนะ ตอนที่อุปัชฌาย์สิบวช เพิ่นสิถามเด้ เพิ่นสิมีคำถามในตอนขานนาคตอนบวชน่ะนะ มนุสโสสิ เจ้าเป็นมนุษย์บ่ ปุรุสโสสิ เจ้าเป็นผู้ชายบ่ มาตาปิตาอนุญาโตหิ แม่พ่อกับแม่เจ้าอนุญาตบ่ ประมาณนี้แหละ ข้อยก็จำบ่ค่อยได้ ข้อยบวชโดนเติบแล้วพี่น้องเอ๋ย แล้วก็ถามว่า อุปัชฌาย์เจ้าชื่อหยัง นามะก็ว่าไป โตเจ้าชื่อหยัง จุดจุดจุด นามะก็ว่าไป สมัยนี้อุปัชฌาย์สิตั้งชื่อให้เนาะ ทิตะธัมโม นานาวะโก ทิอะไรโมโม เพิ่นก็ตั้งไปเนาะ สมัยนั้นอุปัชฌาย์บ่ได้ตั้ง คนก็เลยใส่ชื่อแทนว่า นาโคนามะ นาคะนามะ แปลว่านาค แปลว่าผู้ประเสริฐ ผู้จะออกบวช ฉะนั้นแล้วเขาก็เลยมักคนที่ก่อนสิบวชมักเอิ้นว่านาคซะเด้ มูลเหตุมันมาจังซี่พี่น้องเอ๋ย บวชก็มีหลายบวช บวชหลิ้น บวชล่อง บวชคองประเพณี บวชหนีสงสาร บวชผลาญข้าวสุก บวชสนุกเฮฮา โอ้ย เว้าไปหลายให้มันยาวมันยืด ปืดปูนไม้ ความเว้าแฮงหลาย ขอให้นาค ขอให้หลวงพี่เอมออนตั้งใจเอาเด้อ บวชน้อยๆ มื้อก็บ่เป็นหยังดอก ถ้าใจเฮาบริสุทธิ์ ใจเฮาเฮ็ด เฮาเฮ็ดดี เฮาก็ได้หลายพี่น้องเอ๋ย แม่นว่าบวชแป๊บเดียวก็ได้ บวชนานจนว่าหัวล้านแง คันบ่ตั้งใจปฏิบัติ เฮ็ดแต่แนวชั่วๆ ก็ตกบ่อนรกหกไหม้คือกัน คือกันกับหลวงพี่ยอสระแอม นั่นล่ะ แจกเงินผู้สาวนั่นพี่น้อง เว้าไปหลายขี้กากสิกินปากซะนี่ล่ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ